ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលំដាប់តទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញពីរាជធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីនិចរួមជាមួយសហការីសូមគោរពនិងជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃច័ន្ទ6រោចខែភក្ត្របទឆ្នាំរកានបស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី11ខែកញ្ញាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានលោកហ៊ុនសែនប្រមានជាថ្មីទៀតពីការរំលាយគណៈបក្សសង្គ្រោះជាតិនៅមុនការបោះឆ្នោតតំណាងរាស្ត្រគណៈបក្សសង្គ្រោះជាតិថានឹងទៅពន្ធនាគារត្រពាំងខ្លងរៀងរាល់ថ្ងៃច័ន្ទដើម្បីសុំជួបលោកកឹមសុខាអត្តបទចំណេះដឹងទូទៅស្ដីអំពីនរណាជាឃាតកររីខ្មែរភាគទី28ជាសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនាទីឈ្មោះទៅការសិច្ចៈធរសង្គមស្ដីអំពីការស្គាល់ខ្លួនឯងភាគទី1ចា៎អរលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានលោកហ៊ុនសែនប្រមានជាថ្មីពីការរំលាយគណៈបក្សសង្គ្រោះជាតិនៅមុនការបោះឆ្នោតលោកសុកសានរាយការណ៍ជូនព័ត៌មាននេះលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រមានជាថ្មីថាគណៈបក្សប្រឆាំងដ៏ធំនៅកម្ពុជាអាចនឹងត្រូវរំលាយចោលបើរកឃើញថាប្រធានបក្សរូបនេះមានទុះពីបទក្បត់ជាតិដោយដែលតុលាការបានសម្រេចចោទប្រកាន់មែននោះក្នុងពិធីចែកសញ្ញាបត្រដល់និស្សិតនៅសាកលវិទ្យាល័យមួយនារីធានីភ្នំពេញនៅព្រឹកថ្ងៃទី11ខែកញ្ញាឆ្នាំ2017នេះមុនពេលចេញដំណើរទៅប្រទេសចិនលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រមានជាថ្មីទៀតថាគណៈបក្សសង្គ្រោះជាតិអាចនឹងត្រូវរំលាយចោលនៅមុនការបោះឆ្នោតថ្នាក់ជាតិឆ្នាំ2018ខាងមុខលោកប្រមានថាមន្ត្រីបក្សប្រឆាំងផ្សេងទៀតដែលជាប់ពាក់ព័ន្ធក៏នឹងអាចត្រូវតុលាការចោទពីបទសំគំនិតផងដែរបើរកឃើញថាប្រធានគណៈបក្សសង្គ្រោះជាតិគឺលោកកឹមសុខាមានទោសពីបទក្បត់ជាតិនិងខុបខិតជាមួយបរទេសដើម្បីផ្ដួលរំលំរដ្ឋាភិបាលលោកនាយករដ្ឋមន្ត្រីបន្ថែមថាបើគ្មានបក្សប្រឆាំងក៏ការបោះឆ្នោតឆ្នាំ2018អាចប្រព្រឹត្តទៅជាធម្មតាដោយលោកថានៅមានគណៈបក្សច្រើនទៀតនឹងចូលរួមប្រគួតប្រជែងនាពេលខាងមុខជាងនេះទៅទៀតនៅព្រឹកថ្ងៃនេះដែរក្រុមតំណាងរាស្ត្របក្សកណ្ដាលអំណាចបានសម្រេចបើកផ្លូវឲ្យតុលាការចាត់ការលើមេដឹកនាំគណៈបកប្រឆាំងលោកកឹមសុខាហើយទាំងមិនមានវត្តមានរបស់ក្រុមតំណាងរាស្ត្របកប្រឆាំងឡើយក្រុមតំណាងរាស្ត្រគណៈបកប្រជាជនកម្ពុជាចំនួន67រូបបានសម្រេចអនុញ្ញាតឲ្យតុលាការបន្តនីតិវិធីប្រឆាំងទៅលើលោកកឹមសុខាដែលត្រូវបានចាប់ខ្លួនដាក់ពន្ធនាគារក្រោមការចោទប្រកាន់ពីរដ្ឋាភិបាលថាក្បត់ជាតិទោះជាយ៉ាងណាសេចក្តីសម្រេចនេះត្រូវបានធ្វើឡើងដោយក្រុមតំណាងរាស្ត្របកកណ្ដាលអំណាចទាំងស្រុងដោយពុំមានការចូលរួមពីក្រុមតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិនោះឡើយបញ្ហានេះតំណាងរាស្ត្រគណៈបកប្រឆាំងលោកសុនឆៃបានឲ្យដឹងដែរថាការអនុម័តក្នុងអង្គប្រជុំនោះនឹងខុសច្បាប់និងរំលោភរដ្ឋធម្មនុញ្ញមាត្រា80ដោយលោកថាគណៈបកកណ្ដាលអំណាចមិនមានសំឡេងគ្រប់គ្រង2/3ក្នុងការសម្រេចភ្ជួរអភ័យឯកសិទ្ធិឬមានសម្លេង3/4នៃសមាជិករដ្ឋសភាក្នុងការគ្រប់គ្រងឲ្យតុលាការចាត់ការលើករណីលោកកឹមសុខានោះទេ
Khnyom, sok san vật chuk mai po KPO Rika pi Phnom Penh. ដំណាងរាជគណៈបកសង្គ្រោះជាតិថានឹងទៅពន្ធនាគារត្រពាំងខ្លងរៀងរាល់ថ្ងៃច័ន្ទដើម្បីសុំជួបលោកកឹមសុខាលោកឈឹមកឹមត្រីជម្រាបជូននូវព័ត៌មាននេះដោយការក្រុមទុកក្រុមដំណាងរាជគណៈបកសង្គ្រោះជាតិបានបោះបង់កិច្ចប្រជុំពេញអង្គនៃរដ្ឋសភានៅព្រឹកថ្ងៃទី11ខែកញ្ញាឆ្នាំ2017នេះហើយនាំគ្នាធ្វើដំណើរទៅកាន់ពន្ធនាគារត្រពាំងខ្លងក្នុងខេត្តត្បូងឃ្មុំដែលជាកន្លែងឃុំខ្លួនអែដាមកឹមសុខា អ្នកស្រីមូសុខួរអនុប្រធានគណៈបកសង្គ្រោះជាតិបានថ្លែងសារខ្លីទៅកាន់ក្រុមអ្នកកាសែតនៅមុខពន្ធនាគារត្រពាំងផ្លុងថាក្រុមដំណាងរាជខ្លួននឹងទៅមុខពន្ធនាគារត្រពាំងផ្លុងជារៀងរាល់ថ្ងៃច័ន្ទដើម្បីសុំជួបនិងសុំឲ្យដោះលែងអាយដាមកឹមសុខាប្រធានគណៈបកសង្គ្រោះជាតិការលើកឡើងរបស់លោកស្រីមូសុខួរធ្វើឡើងក្រោយពីក្រុមដំណាងរាជខ្លួនត្រូវបានឌីរៀងក្នុងការចូលជួបអាយដាមកឹមសុខា សមាជិកជាច្រើនអ្នកត្រូវបានបញ្ជូនទៅមុខពន្ធនាគារត្រពាំងផ្លុងស្របពេលដែលក្រុមដំណាងរាជគណៈបកសង្គ្រោះជាតិកំពុងមានវត្តមាននៅទីនោះសម្រាប់អាជ្ញាធរវិញថ្លែងថាការបញ្ជូនសមាជិកទៅទីនោះគឺដើម្បីការពារសន្តិសុខនិងសណ្តាប់ធ្នាប់គួរបញ្ជាក់ថាក្រុមដំណាងរាជគណៈបកសង្គ្រោះជាតិមួយចំនួនដែលមានលោកស្រីមូសុខួរជាតំណាងបានដាក់លិខិតទៅកាន់ចៅក្រមស៊ើបសួរនៃសាលាដំបងរាជធានីភ្នំពេញដើម្បីសុំចូលជួបអាយដាមកឹមសុខាន
นักกรมดำนางเรียมันตอนอาโจจูบไอดอมคำสักขาบานโนเต้ได้ไล่ในประเทศไทยจันนี้กรมดำนางเรียขณะปะประชิดจนการปชีหกสัปดาห์ปีรูปบ้านเลือกได้อานามัดเอาตลากาบันต้อนในเตวิธีเลือกไอดอมคำสักขาไอดอมคำสักขาตระบานจอดปีบอดขบอดจีดขยมชมกุมตรีวิชุขมายปอเคบีออริกาบริทนิพนมปิงสำหรับวิชุขมายปอลูกเนี้ยนั่งดังปีประกาศทำไมสไตปิตัวสนะยุวชนสองกลุ่มนั่งนโยบายในกัมพูชีจากปอนมิ้นได้รีบเรียงด้านนิ่งชมนี้ไปนี้ส่งจับตะตรมปนเลยជាលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីនរណាជាឃាតកររីខ្មែរភាគទី28ហើយដែលលន់នល់និងលន់នត់សម្រាប់ធ្វើអត្តឃាតលោកសេងសុនថៃក៏ព្រោះតែខ្លាចលោកធ្វើរដ្ឋប្រហារយកអំណាចទៅឲ្យលោកថាញ់វិញនោះឯងហើយដែលខ្ញុំហ៊ានអះអាងយ៉ាងនេះព្រោះលោកសឹមគិនបានឲ្យការថាដោយនៅតែមិនទុកចិត្តលោកលន់នល់ក៏សាកសួរលោកលឹកសំអឿនដែលទៅចុះពីស្រុកថៃទៅនោះថាតើលោកថាញ់មានបំណងដណ្ដើមមុខនាយកប្រមុខរដ្ឋឬប្រធានាធិបតីស្រុកខ្មែរនេះឬលោកសំអឿនក៏ឆ្លើយមកវិញថាគោលដៅរបស់លោកថាញ់គឺឲ្យតែស្រុកខ្មែរបានក្លាយទៅជាសាធារណរដ្ឋនោះលោកសប្បាយចិត្តណាស់ទៅហើយទោះជានរណាបានកាន់កាប់អំណាចក៏ដោយវាគ្មានសារៈសំខាន់អ្វីចំពោះលោកទេតែក្រុមលន់ណុតលន់ណុលនៅតែមិនជឿលោកទៀតរហូតពួកគេនាំគ្នាបំបីទីហ៊ានខ្មែរក្រោមMake Fox ខ្ទេចខ្ទីហើយពួកគេនៅមានការសង្ស័យលើរូបលោកឧត្តមសេនីយ៍អ៊ុំសាវុធថែមទៀតដែលឧស្សាហ៍មកលេងសាក់សួរសុខទុក្ខលោកសឿនលោកថាញ់លន់ណុតក៏សម្រេចចិត្តសម្លាប់លោកអ៊ុំសាវុធចោលម្នាក់ទៀតគឺ3ថ្ងៃក្រោយដែលលោកអ៊ុំសាវុធមកភ្នំពេញតាមការកោះហៅរបស់លោកលន់ណុលមកប្រាប់ថាខ្លួនគាត់មិនមែនពិការទាំងអស់ទេគឺគាត់អាចមានកូនដោយគេឯងដែរកាលនោះជាលើកទី8ហើយដែលលោកអ៊ុំសាវុធឈៀងចូលទៅស្លេងសួរសុខទុក្ខលោកសឿនលោកថាញ់និងទទួលអាវ៉ាតពីការស្នេហាជាតិពលីកម្មដើម្បីជាតិពីលោកថាញ់ក្នុងឃាតកម្មលើរូបលោកអ៊ុំសាវុធលន់ណុលលន់ណុតបានរៀបចំឆាកថាលោកអ៊ុំសាវុធបានទទួលគ្រោះថ្នាក់ដល់ស្លាប់ដោយគ្រោះថ្នាក់ក្រឡាប់ឡានទៅវិញនៅថ្ងៃទី13ខែមីនាឆ្នាំ1970សម្ដេចសេះនុក៏សម្រេចយាងចេញពីទីក្រុងប៉ារីសទៅមូស្គូដើម្បីសុំជំនួយគាំទ្រមេដឹកនាំសូវៀតបានឃាត់សេះនុឲ្យនៅក្រុងមូស្គូគុំយាងទៅប៉េកាំងធ្វើអ្វីតែសម្ដេចមិនព្រមព្រោះមេដឹកនាំសូវៀតគ្មានបានសន្យាថានឹងយកអំណាចមកឲ្យត្រង់វិញសោះសម្ដេចក៏សម្រេចចិត្តបន្តដំណើរឆ្ពោះទៅក្រុងប៉េកាំងតែម្ដងកាលនោះមេដឹកនាំក្រុងប៉េកាំងនៅត្រឹងមួយសន្ទុះដែរដោយគេឲ្យពួកទូតចិននៅភ្នំពេញធ្វើការតថ្លៃជាមួយលន់ណុលបន្តិចសិន
ក្រែងបានផលនៅថ្ងៃទី18ខែមីនាឆ្នាំ1970ចិនប៉េកាំងនៅមិនទាន់ផ្ដាច់ចំណងទូតជាមួយប្រទេសខ្មែរនៅឡើយទេអ្នកដំណើរការទូតចិនប៉េកាំងបានធ្វើការតាក់ទងជួបតថ្លៃជាមួយលន់នល់ជាច្រើនដងស្នើសុំឲ្យរដ្ឋាភិបាលខ្មែរនៅបន្តជួយកងទ័ពវៀតកុងវៀតណាមខាងជើងតទៅទៀតដោយដែររដ្ឋាភិបាលខ្មែរសម័យសម្ដេចបានធ្លាប់ធ្វើកាលពីមុនមកនោះតំណាងទូតចិនបាននិយាយថាការទម្លាក់សម្ដេចជារឿងផ្ទៃក្នុងរបស់ខ្មែរទេក្រុងប៉េកាំងមិនរវីរវល់ជាមួយសម្ដេចទេហើយចិននៅតែបន្តគោរពរដ្ឋអំណាចខ្មែរតទៅទៀតបើខ្មែរព្រមអនុញ្ញាតផ្ដល់សម្ភារៈសិក្សាសាស្ត្រាវុធឆ្នាំ8ពីស្រុកចិនតែឲ្យកងទ័ពវៀតកុងវៀតណាមខាងជើងដែលប្រទេសកម្ពុជាធ្លាប់ធ្វើពីមុនមកដើម្បីឲ្យវៀតណាមអាចបន្តធ្វើសង្គ្រាមជាមួយអាមេរិកវិរំដោះយកវៀតណាមខាងត្បូងឲ្យបានខ្មែរនៅតែអនុញ្ញាតឲ្យកងទ័ពវៀតកុងវៀតណាមខាងជើងមកតាំងទីទឹកដីខ្មែរតទៅទៀតខ្មែរនៅតែបន្តធ្វើការឃោសនាគាំទ្រមិត្តយួនវៀតកុងវៀតណាមខាងជើងដូចមុនទៀតក្រោយពីជួបចរចាជាមួយលន់នល់ជាច្រើនដងរហូតដល់ថ្ងៃទី5ខែឧសភាឆ្នាំ1970គឺមួយខែ20ថ្ងៃក្រោយទម្លាក់សម្ដេចរួចតំណាងទូតចិនយល់ឃើញថាគ្មានការរីកចម្រើនគួរជាទីពេញចិត្តសោះនោះគេក៏ឲ្យតំណាងទៅប៉េកាំងប៉េកាំងក៏សម្រេចប្រកាសផ្ដាច់ចំណងទូតជាមួយប្រទេសខ្មែររួចហើយចិនក៏ងាកមកគាំទ្រទទួលស្គាល់និងសន្យាថាយកអំណាចមកថ្វាយទ្រង់វិញតែសម្ដេចសីហនុត្រូវគោរពលក្ខខណ្ឌមួយត្រូវចូលរួមដែរជាមួយពួកយួនហាណូយនិងជាមួយបនខ្មែរក្រហមចិនចង់ឲ្យខ្មែរជួយយួនកុម្មុយនីទៅគេនិយាយថាគេមិនខ្វល់ជាមួយសម្ដេចទេគឺចិនយកសម្ដេចមកធ្វើជាឧបករណ៍ជួយយួនវៀតកុងវៀតណាមខាងជើងតបយួនវៀតកុងវៀតណាមខាងជើងចាប់ផ្ដើមវាយប្រហារស្រុកខ្មែរជាដំបូងក្នុងថ្ងៃទី2ខែមេសាឆ្នាំ1970ក្នុងស្ថានភាពដ៏ដុតដាននេះលោកលន់ណុលក៏សុំជំនួយតបមេកហ្វ័ករបស់លោកសឺងុកថាញ់ពីវៀតណាមខាងត្បូងមកជួយជាបន្តដែរកាលនោះឧត្តមសេនីយ៍អាមេរិកកាំងបានប្រមានលោកថាញ់ថាកុំឲ្យលោកនាំតបចូលស្រុកខ្មែរជាបន្តពេកឲ្យនៅរងចាំចូលទៅជួយពីខាងក្រៅទៅវិញទើបមានប្រសិទ្ធភាពនេះក៏ជាកំហុសរបស់លោកថាញ់ដែរដែលនៅតែយល់ថាខ្មែរទាំងអស់នៅតែស្រឡាញ់រូបលោកដោយកាលសម័យឆ្នាំ1952ដដែលលោកក៏ហក់ចូលទៅក្នុងអន្តរាគពួកស្រវឹងអំណាចលន់នល់លន់នល់ដែលបានរៀបចំកំទេចក្រមលោកនិងបំផ្លាញក្រុងការទាំងអស់ដែលលោកថាញ់ត្រូវចូលមកការពារប្រទេសខ្មែរឲ្យរួចផុតពីផែនការសហភាពឥណ្ឌូចិននៃហូជីមីនកងទ័ពលោកសឺងុកថាញ់បានដឹកចូលមកស្រុកខ្មែរទាំងថ្ងៃទាំងយប់តាមយន្តហោះនិងតាមរថយន្តមានអាវុធគ្រប់ដៃឯកងទ័ពខ្មែរវិញបានសម្ភារៈសឹកកំភ្លើងក្របខោអាវវៀតកុងដែលកាត់ដកហូតមិនដឹកយកទៅឲ្យតបយួនខាងជើងនោះមកធ្វើការទប់ទល់ទីហាន24ម៉ោងបានរើសជាបន្តបន្ទាប់ភ្លាមភ្លាមសរសេរដល់ត្រង់នេះខ្ញុំសូមគោរពដល់វិញ្ញាណខន្ធសិស្សខ្ញុំទាំងឡាយដោយការនោះខ្លួនខ្ញុំបានជំរុញឲ្យពួកគេចូលធ្វើទីហានចេញទៅវាយពួកវៀតកុងវៀតណាមខាងជើងរហូតបាត់បង់ជីវិតអស់ជាច្រើនក្នុងសង្គ្រាមឥតន័យនៃរបបលន់នល់នោះកងទ័ពវៀតកុងវៀតណាមខាងជើងបានវាយលុកយកបានខេត្តរតនគិរីស្ទឹងត្រែងមណ្ឌលគិរីក្រចេះដោយប្រើវិធីចាក់ខ្សែអាត់ស្នូកំភ្លើងធ្វើឲ្យទាហានខ្មែរលន់នល់និងចវាយខេត្តភ័យស្មានតែវៀតកុងច្រើនក៏រត់យកលួចទៅខ្លួនមានតំសារវ័ននិងជេងសាយយំបនជាដើមមួយខែក្រោយមកទើបសហរដ្ឋព្រមផ្តល់ជំនួយកងទ័ពដល់ប្រទេសកម្ពុជាចាប់ពីខែមេសាឆ្នាំ1970មកទល់នឹងខែមីនាឆ្នាំ1973គឺកងទ័ពវៀតកុងវៀតណាមខាងជើងសាសាតដែលវាយលុកប្រទេសខ្មែរមិនទាន់មានទ័ពខ្មែរក្រហមសោះឡើយយួនកុម្មុយនីសបានវាយរំដោះកាន់កាប់ដែនដីខ្មែរមួយផ្នែកយ៉ាងធំហើយគេត្រួតត្រាតំបន់រំដោះទាំងនោះដូចជាដែនដីយួនអញ្ចឹងដោយបានចាត់ចែងតែងតាំងផ្នែករដ្ឋបាលខេត្តស្រុកឃុំជាយួនទាំងអស់ចាអត្តបទចំណេះដឹងទូទៅដែលលោកអ្នកនាងទើបតែបានស្ដាប់នាពេលនេះសូមស្លឹកទៅត្រឹមនេះសិននាថ្ងៃស្អែកនាងខ្ញុំនឹងលើកយកនៅភាគបន្តមកជម្រាបជូនជាបន្តទៀតដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញារងចាំស្ដាប់កុំបីខាននាពីឈ្មោះទៅកាន់សច្ចធម៌សង្គមចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅ
នាទីឈ្មោះទៅកាន់សច្ចធម៌សង្គមស្ដីអំពីការស្គាល់ខ្លួនឯងភាគទី1ចាសម្រាប់នាទីនេះសួរដេញដោលលោកសុវណ្ណធីទៅកាន់លោកភួងសារ៉ាត់ដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញាតាមដានស្ដាប់ដូចតទៅបាទប្រិយមិត្តអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ជាទីមេត្រីបាទសម្រាប់នាទីឈ្មោះទៅកាន់សច្ចធម៌សង្គមប្រចាំសប្ដាហ៍នៅពេលនេះវិទ្យុខ្មែរប៉ុស្តិ៍រួមជាមួយនឹងផេកខ្មែរប៉ុស្តិ៍រ៉ាឌីយ៉ូសូមលើកយកនៅប្រធានបទការស្គាល់ខ្លួនឯងបាទវាគ្មិនចូលរួមបកស្រាយនៅក្នុងប្រធានបទរបស់យើងគឺដូចសម្មួយដងអញ្ចឹងគឺលោកភួងសារ៉ាត់បាទជាដំបូងសូមជម្រាបសួរលោកភួងសារ៉ាត់បាទសូមជម្រាបសួរបងបាទប្រិយមិត្តជាទីមេត្រីសម្រាប់មនុស្សជាតិយើងអ្វីដែលត្រូវការបំផុតសម្រាប់មនុស្សម្នាក់ម្នាក់ហ្នឹងគឺការស្គាល់ខ្លួនឯងប្រសិនបើយើងមិនដឹងថាខ្លួនឯងជានរណាធ្វើដើម្បីអ្វីហើយមានគោលដៅបែបណានៅទាំងបច្ចុប្បន្នទាំងអនាគតនោះគឺប្រកបជានឹងជួបនៅបញ្ហាជារៀងរាល់ថ្ងៃហើយបាទលោកស្រាត់ថាតើអត្តន័យនៃការស្គាល់ខ្លួនឯងនឹងជាអ្វីដែរហើយហេតុអ្វីមនុស្សនឹងចាំបាច់ស្គាល់ខ្លួនឯងបាទបាទបើសិនយើងធម្មតាការកើតមកនៅលើភពផែនដីនឹងមនុស្សម្នាក់ម្នាក់ផ្ដើមចេញពីការមានឈ្មោះមានថ្ងៃខែឆ្នាំកំណើតមានទីកន្លែងកំណើតហើយជាពិសេសទៀតនោះគឺថាធម្មជាតិដាក់មួយគឺកាយដៃកាយដៃជាទីសម្គាល់បង្ហាញពីអត្តសញ្ញាណមនុស្សម្នាក់ម្នាក់ដែលសម្គាល់ថាខុសគ្នានឹងត្រង់ថាគេយកកាយដៃមានមនុស្សខ្លាំងក៏ដូចគ្នារូបភាពប្រាំងខាងក្រៅហ្នឹងភិនភាកខាងក្រៅហ្នឹងទម្រង់ខាងក្រៅហ្នឹងវាអាចប្រហាក់ប្រហែលឬអាចស្ដៀងអាចប្រឡំគ្នាបានក៏ប៉ុន្តែធម្មជាតិដាក់មួយគឺកាយដៃគឺมันអាចច្រឡំគ្នាទេមនុស្សរាប់កោតលានលើពិភពលោកហ្នឹងគឺថាមានកាយដៃខុសៗគ្នាទាំងអស់អញ្ចឹងយើងគឺថាទីសម្គាល់ខាងក្រៅនឹងក៏មនុស្សមានទីតីពីគ្នាដែរហើយបើយើងគិតពីសច្ចធម៌វិញគឺថាមនុស្សម្នាក់ម្នាក់គឺមានបុព្វសិទ្ធរៀងខ្លួនបុព្វសិទ្ធទី1គឺហៅថាការដែលយើងមានបុព្វសិទ្ធក្នុងការទទួលយកឬដឹងហើយទី2គឺថាមនុស្សម្នាក់ម្នាក់មានសិទ្ធគេថាធ្វើសេចក្តីសម្រេចណាពិចារណាធ្វើសេចក្តីពិចារណាដើម្បីរកខុសហើយនឹងត្រូវបន្ទាប់មកគឺយើងធ្វើសេចក្តីសម្រេចទទួលយកឬមិនឬបដិសេធដែលយើងហៅថាជឿនោះឬមិនជឿនោះអញ្ចឹងបើយើងផ្អែកទៅលើសច្ចធម៌កន្លែងហ្នឹងមនុស្សគឺថាផ្ដើមចេញពីមានចំណុចត្រង់ហ្នឹងមនុស្សគឺដោយប្រពន្ធលោកបានចែកហ្នឹងថាមនុស្សគឺរស់នៅសពថ្ងៃហ្នឹងគឺត្រូវតែផ្អែកទៅលើគោលការណ៍ខ្លួនទីពឹងខ្លួនខ្លួនទីពឹងខ្លួនហ្នឹងឯងដែលសច្ចធម៌លោកចែងថាមនុស្សមានបុព្វសិទ្ធ3យ៉ាងដែលខ្ញុំលើកមិនអញ្ចឹងបើសិនជាយើងធ្លាក់ទៅក្នុងគេហៅថាការវង្វេងការយល់ខុសនាំឲ្យជីវិតទៅរកសេចក្តីហិនវិនាសសេចក្តីទុក្ខនិងបញ្ហាផ្សេងៗវាកើតចេញមកពី3ចំណុចខាងដើមមិញគឺថាទី1យើងឮហើយយើងអត់មានមូលដ្ឋានក្នុងការពិចារណាឲ្យឃើញខុសនឹងត្រូវចំណុចទី2យើងជឿចំណុចជាងជឿនៅអ្វីដែលខុសអ្វីដែលមិនទាន់មានលក្ខណៈត្រឹមត្រូវហ្នឹងពេលដែលយើងទទួលជឿយកអ្វីដែលមិនត្រឹមត្រូវដាក់ក្នុងជីវិតរបស់យើងញ៉ាំងជីវិតយើងឲ្យទៅជាជីវិតមួយដែលជួបទៅនឹងបញ្ហាជីវិតមួយដែលបញ្ហាគៀបសង្កត់ជីវិតមួយដែលកំពុងតែអត់មានដំណោះស្រាយដូច្នេះខ្ញុំគិតថាផ្ដើមចេញពីការស្គាល់ខ្លួនឯងនេះវាជារឿងសំខាន់ណាស់អញ្ចឹងផ្ដើមទី1គឺឲ្យមនុស្សមានចំណុច3ហ្នឹងដូចខ្ញុំលើកអញ្ចឹង3ហ្នឹងឲ្យដែលធ្វើឲ្យមនុស្សអាចនឹងឈានទៅរកការដែលយើងស្គាល់ខ្លួនឯងចំណុចមួយទៀតដែលយើងត្រូវសង្កេតឃើញហើយយើងត្រូវកត់សម្គាល់ផងគឺផ្ដើមចេញពីមនុស្សដើម្បីយើងស្គាល់ខ្លួនឯងគឺសំខាន់ជាងគេគឺការស្គាល់សម្ដៅដែលខ្លួនប្រើនីមួយនីមួយនេះព្រោះសម្ដៅហ្នឹងវាចេញមកពីអីពីគំនិតខាងក្នុងណាគំនិតដែលគិតហើយពិចារណាហើយនេះសម្រាប់យកថាត្រូវឬខុសហើយនេះហើយយើងទទួលជឿថាការនឹងពិតជាត្រឹមត្រូវហើយនេះហើយយើងយកភាពត្រឹមត្រូវយកមកសម្ដែងតាមរយៈសម្លេងដែលយើងហៅថាសម្ដីពាក្យសម្ដីនេះអញ្ចឹងមនុស្សដែលអាចស្គាល់ខ្លួនឯងបានគឺជាមនុស្សដែលស្គាល់សម្ដីខ្លួនឯងបើសិនជាយើងអត់ស្គាល់សម្ដីដែលយើងយកទៅនិយាយយកទៅប្រើជាប្រចាំថ្ងៃជាមួយនឹងមនុស្សជុំវិញនៅក្នុងសង្គមធំដូចជាសង្គមគ្រួសារខ្ញុំគិតថានោះហើយបញ្ជាក់ថាមនុស្សអត់បានស្គាល់ខ្លួនឯងទេហើយបើកាលណាយើងអត់ស្គាល់ខ្លួនឯងទេមានន័យថាមនុស្សបាត់តម្លៃហើយបាទបាទអរគុណលោកសរ៉ាត់អត់នៅចង់និយាយថានៅក្នុងសង្គមឬថាសង្គមកម្ពុជាអញ្ចឹងចុះថាតើលោកបានមើលឃើញថាប្រជាប្រដ្ឋកម្ពុជាស្គាល់ខ្លួនឯងហើយឬនៅពាក់ព័ន្ធនឹងពលយើងអាចខ្ញុំអត់មានសិទ្ធិ
tự cắt tốt chung rùm chết bàn thế, có bản tay ở vây đẹp nhầm ai dâu từ bỏ xa rai xùm nuộc bóng xùm thì mình bán. Đói xa tại hình dâu sạch chặt thoa dâu từ chlo, nơi tùng vớ nâng xâm đáy từ càng dễ xa đây, tùng vớ đề ca rù nơ, là tập hòa đề ca rù nơ. Cứ thay dâng dâu sạch chặt thoa từ chlo, cả nay dâu chlo thì khơ nhảy, khơ thà rư là sqoa rư mần sqoa. Nhưng bà đàm chênh bì càng dễ xa đây, ca rù nơ sập thằng ngày nâng bẹp bòn nâng ca dâu khơi nâng bò sẵn cung được thì hò thà. Mà nốt ban dâu khơi nâng thà, mà nốt ban kết thạc luôn ánh chìm chá lưu dư vật luôn ánh. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Bên đây mà nó chạp đang bà ca thác luôn chìm chá nâng hái, khi mình là nà chìm chá tiết tế, khi mình là nà mình ẩm nại lực luôn tiết tế, khi luôn ái chìm chá nâng hái. Bạn chìm mà nó không bằng tổ tụ khó trời, không bằng kết, không bằng vị trả nà, không bằng rì rộng một số bài nằm bài rùa. Rùa nằm bài ở mình priếp, priếp nằm bài dọc cái hai thạc, cái hai thạc tạ đàm, cái hai thạc bà chìa bài priếp tạ đàm, cái kết tử dục bì khnê, rồi viên khnê nâng hái. Nhưng hãy bạn chìm mà nó chạp đàm khoa khoai. ว่าควายไปเรื่องแดดไว้แดดลุนโยนคืนทางจิมจางไอ้จีนัตตุเขาทรายนังไอ้ฉันก็โยนคืนแบบนั้นมีในทางมนุษย์จับดานแคละแต่ขนมบับปากกามวยหายแคละแต่ขนมตีรุนกามวยหายแคละแต่ขนมแกะหาทางการวงเวียนมวยหายการวงเวียนยังหายได้ยังหายทางมนุษย์อัดบานสควอลุนไอ้เต้เฮ้ยอัดบานสควอลุนไอ้เต้จำในทีปีมนุษย์บานโยธาคล้วนคืออาจดักนอมมนุษย์มีในทางมนุษย์การมาวมินธนะมนุษย์อาจจะดักนอมมนุษย์บาน เป้เดมนุยโยธามนุอาจจะดักนอมมนุบานหนึ่งหายบ้านจีมนุเนี่ยเนี่ยคอมเพลงเกียงโก้คอมเพลงปมโมลปะโจปะโจลนะล็อกบี้ปราวมุชูบายครุบใบอย่างดำใบทัวยานะเอากี่ชื่อเอากี่ตุกเช็ดเอากี่ชื่อเจ๊ตื่นเลือกเอาไว้เด็กลวนทัวนั่งขนมกู้บ่มนองบ่ปะไฮเอาไว้เด็กหาทาจีกาได้ล้วนมีนปัญญามีนสมัติเพียบตรงกาแต่ดักนอมมนุเด็ดเด็ดเด็ดยังกาโยคืนใบหนึ่งหายได้วิจีปัญหา ปัญหาอย่างไม่ปัญหาตรองทางการยุลคืนนึงให้ได้ถ้วยมุจับดามปากกาหนึ่งกาปกุ้ดไปเจยสมัติพิบเราเวียงขี้นี่นึงขี้นี่คือทางกรุ๊ปขี้นี้อ่างทางอ่างก็อาจจะดักนอมเกี่ยวกับเนี่ยอ่างก็อาจจะดักนอมเกี่ยวกับเนี่ยเซนที่ก็อาจจะจีเนี่ยดักนอมเกี่ยวกับจะให้บ้านจริงยืมมือสังคมสับไงเนี่ยเนี่ยคือทางยุลทักลวนไอ้อาจจะดักนอมปฏิชีตต่างมูลบ้านนึงดักนอมปฏิชีจนรอบเรียสับเรียนเนี่ยบ้านนึงให้บ้านจีคอมเตอร์ปากกาขณะปั่นอยู่บ่ายมวย
ียงเรียงล้วนนี่คณะมีนพีบอมนุเรียงเรียงล้วนคือมนุษย์มันปลอมจางเต้คือทาตัวใบเจี๊ยจางเนี่ยไอ้คนรูปเพียบนับเส้นปันได้รูปเพียบสั้นคือยืมมันจางเต้ยังเพียบประกาศตะเชียกาโยกปกคุณไปเชงประกาศตีเลียนประกาศกาประกันเลยแต่มีนปะพวกคือวิประกันเลยแต่ประกันธรรมดาได้คือยืมมีนกาใบใจแต่ใบใจใช้คือทาเรืออ่างไงแต่เรืออ่างเวตาเชียประกาศจิปะหรือวัดเจรนาคุมเน็ตปะหรือวัดสังคมใหม่เฮ้ยยังให้บานในทาสังคมยังปัญหาในการไล่นั่งให้ปัญหาทามาดูยืมอัดบานสควอชลุ้นไอ้ที่แต่ขณะอัดสควอชลุ้นไอ้นั่งให้ได้ทั่วยืมบังกอตะชีปัญหาให้ยืมมันบานสควอชปัญหาเนี่ยได้ทราบแต่ยืมอัดสควอชอันปีอาไว้ได้ยืมเยอะแต่ปราบปรานี่อากรมนัดได้ยืมแต่ตัวโยมาทักลุ้นไอ้ที่มนุษย์ไอ้ดักนอมมนุษย์บ้านนี่กรมนัดนั่งได้ยืมอัดยุลขณะยืมอัดยุลวิกรมนัดนั่งให้ยืมโยกรมนัดเตยนี่ยี่แต่ตามการยุลคืนยืมเรียงเรียงลุ้นนั่งให้ได้วิบังการตะชีปัญหาให้ปัญหานั่งไปเจอทายยืมอัดบานสควอชลุ้นไอ้ที่บ้าอคุณลูกสัตว์ลูกสัตว์ทัตตาจำนวนนักคลาดได้มนุษย์ต้องเตรียมเรียนดับใบอัดบานสกอร์คนไอ้นึงจำนวนได้ยื่นเตรียมเรียนได้จำบานปราบไปทาไปแต่ลูกสัตว์จะทว่าคือมนุษย์จะประดามเจงปีกาพิจารณาดังทาจิตใจคือเปียปอนหนึ่งตรึกใจจะทว่าบานใจมาทามนุษย์การมองคือทาการมองตามทว่าให้รู้ได้ตามทว่าให้สลับตัวเป็นเดทว่าโดยเฉพาะนั่งจิมีเกียสำหรับเอามนุษย์ทั่วดำนาม้าแต่การจับประเด็นสันทิแต่การรู้ได้ในการเวิร์ดตัวเองยังทอนั่งในเย่ปีไอ้คละในเย่ทามนุษย์อัดอายบังการมนุษย์บานเต้ปีปัวปปุตโลกใจม้าสุดใดสัจจะนั่งทาการล้างโดยท่อการล้างโดยท่อการล้างโดยปีแต่ทอนั่งมีกลุ่มล้างดอยฉบับแต่งบุญคือฉบับตึกฉบับใดฉบับเพลิงเนี่ยต
ึกได้เพลิงชอลังไงฉบับแต่งบูนังไงได้ตรงล่างอ่อยมีนปะเดสันทิในมนุษย์หลายปันใต้ยังสู้ท่าการมนุษย์ยังการปีเทียดแต่งบูนังตึกได้เพลิงชอลปันใต้สู้ท่านึงชอลังมีอติปุไลได้อายปังการมนุษย์บานไอ้เนี้ยอันนั้นสัตว์แต่ชีสิบเรื่องในขนมสัจจะทอเทียดยังให้บานยังเกิดท่ามนุษย์ไปได้ยังโยท่ามนุษย์บังการมนุษย์นังให้บานชีมนุษย์บังการชีปนะธนะมีนเอาปุกมาได้นะจิตโดนจิตตาโกนขมวยจังเต๋อมีนจ่ายเลยจังเต๋อโดยใช้ธนานุกรมในการรีบจอมนั้นคือวิบังการในการประกันระวังธนะมวยเตอร์ธนะมวยนะตัวในตีมวยเตอร์ตัวในตีมวยยังวิทย์สังคมมนุษย์การเมาหนังวิบัดบองอาการคลำซาในชีวิตอ่ะปู่มนุษย์การเมาคละโกมีกับเนียบขนมครูซาคละโกมีกับเนียบทุนเตอร์ครูซาคละโกมีกับเนียบชาเตอร์กับเนียบทุนนั่งให้ได้ด่าตอนนักกรรมเตลือเนี่ยได้จับประเด็นสุดที่เมาหนังเตอร์ตัวร้องในกาดมไรดมร้องเตอร์ตามใบบดในกาประกันในครูซาในมวยในมวยยังให้วิบัดกันลองในสัจทอนั่งได้ทอตัวตรงมนุษย์เมาอ่อนเบี้ยสลายเพียบในโครงการลือน้องกาวิจารณาน้องกาสมรัยทุสิกรัยสมรัยชื่อนั่งเนี่ยแต่ตัวเยอะนั่งก็ปัตย์ยังกึศมือโดยซาไตมันรุ่มเนี่ยเนี่ยมันบานสกอลอมปีอ่ะกูดาวคลำซาดาวมันแดดสัจจะทอลูกโตตรงยังเมานั่งแต่ยังการมองโดยทอนั่งทอเอายืมมีสไลพิบแต่งใบนั่งคือตีมวยมีลื้อตีปีมีเอามีสัตสไลพิบของกาวิจารณาทุสิกรัยสมรัยเยอะหรือมันเยอะไอตีใบก็ยืมหาทายืมมีสัตน้องกาได้พิจารณามุนเธอไอมวยมุนตัวย่อยมุนมีสัตกาวิจารณาจิมุนสันบานทุสิกรัยสมรัยเดี๋ยวฉันแน่ก็ไหลนั่งไอ้ได้ยังเกิดท่ามนุษย์มือมีนบอบสัตว์ดังกระนั้นมนุษย์บัดบอบสัตว์ดังใบดังไฮเมนิท่ามนุษย์อาบานสกอร์ลุนไอเดย์เห็นไหมอาบานสกอร์ลุนไอเดย์ไฮก้าได้บันสกอร์ลุนไอหนึ่งไฮได้เวียทั่วไอ้มนุษย์บัดบองเนื้อดำไหลในชีวิตการุณาหนึ่งบ่าลูกสัตว์ดำใบมนุษย์อายพิจารณาแต่เราพิจารณาบ้านลุนานแต่มนุษย์นั่งมีนจำแนกดังพองได้จำแนกดังวิการมอบวิการพิจารลือสันลือให้ยศพิจารณาพิจารณาให้บานยิงจับดามคืนเข้าหนึ่งตรายหายไปคือยังเคยเข้าหนังตรายให้บานยืนสำหรับโยเอาไว้แต่ตรายนั่งให้หายแต่ปัญญายังดึกน้องผมพูดลูกทัศน์สมาธิปัญญายังก็ปรับรูปมนุษย์ในขนมกาเตโรปัญญาได้ยังประดามเจนปีไอ้ไหลนั่งประดามเจนปีมนุษย์มันแมนชีมาเจ้าอำนาจลุนไอเต้มนุษย์มันแมนชีตัวอ่องอำนาจหรือลุนไอเต้เบอร์สันจีมนุษย์จีตัวอ่องอำนาจหรือลุนไอปรากฏจีมนุษย์มันแมนแต่นามวยจังจังปัญหาเต้ให้กูขึ้นแต่นามวยจังไอปัญหากระตันดอบได้ประกอบที่จ้องเชื่อปัญหาเบอร์จ้องเชื่อปัญหาไม่เจ้าถ้าเบอร์มนุษย์จ้องเชื่อปัญหาให้มนุษย์เชื่อปัญหาบ้านไม่ได้ทำมนุษย์จิ้มจ่าหรือตัวไหนใหญ่เปียกปอนปัญหาครับเปียกปอนปัญหาในการจ้าจุเรียสู้แต่ยื่นอาช่วยจิ้มจ่าไปบ้านได้เปียกปอนปัญหาในการขังการจันแนนการหลบหล่นสู้แต่ยื่นช่วยจิ้มจ่าไปบ้านได้นะหนึ่งไอ้ปัญหาชลุปกายกับจักนี่สำหรับคนนี้ทอมน่าจะสำหรับคนนี้เวียนแต่บานยืนชนะกี่เราได้มีนยืนชนะกี่กี่ชนะยืนจึงสำหรับเตยสำหรับเมาเวียนประกาศการชี้จับสองสักนี้สุธาตาเหมือนลูกทวยจิมจ้าเลือดเรื่องนอนเต้ท่าอันเต้จึงเบอร์สันที่จิมมนุษย์มันแมนจิมจ้าเลือดลุนไอเต้เบอร์สันมนุษย์เนื้อสัจจะท้อลูกแบบยังเชื่อเอายืนจานานเชื่อดามใบเอายืนดังท่าโอ้ตามปัดมนุษย์มันแมนจิมจ้าลุนไอเต้เบอร์สันที่มันจ้าลุนไอเต้ตาเนี่ยนะจิมจ้าเลยยืนเบอร์ป้ายที่เลือดสัจจะคือที่อุปกรณ์บำรายคลำซาปัญญัติมนุษย์บำรายกาคลำซาปัญญัติปัญญัติในท่อบ้าปัญญัติในท่อนั้นคือท่าปัญญัติในมวยในมวยนั้นคลำซานั้นจีเนตดักนอมยืงเออที่ห่อยืงเหมือนแม่ดักนอมสลอมจุ้ยสลอมจุ้ยดักนอมยืงแม่เน้ยแม่ยังดักนอมพลายพลายไปดักนอมยืงแม่เน้ยอะไรที่ห่อท่าสลอกระโก้สลอกระโก้แม่ก็ยังต้องดักนอมกระโก้กระโก้ไปดักนอมยืงยังยี่คนท่าตารูปมุนสลอกระโก้ได้คลาจริงจริงแต่เราทิพซอมอ่ะยังเพื่อแต่ตามดีเตทีได้วิจัยสโลโกแมนในกัดซอจังนะกัดซอจังแมนยื่นจีเนียบัญชีในการกัดตั้งแต่ก็บนใต้อารูปมนต์มอดวีโนวิบแบบยื่นท่ามอดสกาเกอร์กัดจังไหมนะมอดซอกระเบียบตะเฮียนกีกัดไหมจังนั่งวิสัตต์แต่มีระเบียบระบอบมีรูปมนต์โดยกัดกัดได้สมริบแบบจังยื่นท่ามนุษย์จีเนียกัดนะมีทำเถอะไอ้ก็บนใต้ยื่นสู้ท่านในน้าจีเนียดักน้อมในการกัดนั่งคือมอดให้นึกรูปผมมุนบอกวิ่งไหมเนี่ยเขาผมม่วงตาวิมีรูปผมมุนอย่างไรเขาแล้วเนี่ยเขาจึงปัดนี่ตาวิ่งมีรูปผมมุนอย่างไรอายก็ดุกด้วยมีรูปผมมุนอย่างไรตั้งปีวัวตั้งปีกัดตั้งปีเดย์ไอ้ตั้งอ้อนึกวิสัตย์รูปผมมุนนั่งดักนอมยืนยังมันในขนมวิสัยอบรมยังไงโดยท่าครูกันนัดมวยตะเปิงเรียนซะวิเมนครูกันนัดนั่งบอกกลนั่งเตจีเนี่ยเปิงเรียนเต้
tam pất cứ quạt vô rụp môn tê từ thứ bật bằng hai rụp môn tê chỉ đẹp bằng riêng tiếng kru nâng phong hai rụp môn nâng anh chỉ đẹp bằng hai từ đó còn sợ phong đấy cho nên rụp môn thứ sáu nâng anh chỉ mê đặc nòm chẳng phải mình lười sạch chặt thoa cái chẳng này mình nuôi dưỡng mình men chỉ bộc cô lưng chỉ đẹp đặc nòm tê nè bộc cô mình men chỉ đẹp bằng cá tê tam pất cứ sạch chặt thoa rụp môn thì sạch chặt thoa tê đây chỉ đẹp tro trung bằng cá riêng màu mình chẳng bằng cá riêng màu đặc nòm riêng màu chẳng sạch chặt thoa nâng anh chỉ đẹp bằng riêng chỉ đẹp tro trung chỉ đẹp đại cầm nót ในการกาดังการสลับเฮ้ดยเฉพาะในสัจธรรมคือชีอำนาจปัดได้ดักนอมมนุษย์เชื่อเหมือนแมนมนุษย์ยื่นชีอำนาจในเรื่องส่วนไอ้เองทีบ่าลูกสาวแต่ประชาชนบางมนุษย์สกอร์ส่วนไอ้หายทัดตามีนสระสำคัญเอาไว้ได้สำหรับมนุษย์ได้สำหรับสังคมก็โดยที่บุคคลเนี่ยเรียนเรียนกลัวนั่งไงก็น่าได้ยื่นสกอร์ส่วนไอ้มีได้ยื่นสกอร์รูปมนุษย์ในตัวเธอก็น่ายื่นสกอร์รูปมนุษย์ในตัวเธอคือยื่นลาดัตพอลมาคือสกไรศอกยังโกดังในชีวิตคนนั้นคือสำคัญคือสกไรศอกไอ้ไอ้บ้านแต่สกไรศอกบ้านตัวยื่นสกอร์รูปมนุษย์ในการเธอที่เขารูปมนุษย์ในการยื่นออกมามนุษย์รูปมนุษย์ในการทั่วอย่างไม่ในการหุ่นหนึ่งพวกมนุษย์การเมาเกิดรูปมนุษย์สำหรับเอายื่นบุ๋มปิ้งดมรอยการในตัวเป็นเมาใช่ไหมสัจจะท้อดมรอยยื่นบุ๋มปิ้งดมรอยการในตัวเป็นเมาดาวสิกได้เมตตาการนามุติตาโอเปคานี่ดาวสิกได้สลายฉันบอกยื่นบุ๋มปิ้งในตัวเป็นเมาดาวสิกได้สลายถ้ายื่นให้ได้บางยื่นถึงบุ๋มปิ้งในตัวเป็นเมาดาวสิกได้สลายปีพุทธคลำซาในชีวิตรุ่นนี้ระบบมนุษย์กูดาวทบบุ๋มพอดคือสิกได้สลายยังสิกได้สักเมื่อไงผมมนุษย์เพื่อไอ้ดำไปสักได้สลายเนี่ยเดี๋ยวจะคลายเช่นลอยซาตาสลายตึกได้คลางเป้สกจดโยชีวิตตะโบชีและบ้องชีวิตดำไปโบนับพิบตึกได้เนี่ยคลาสลายยายธาตึกดำการระบบไปนี้ถึงเดือนตลอดคลางเป้ก็สกจดหินโบชีชีวิตดำไปไปนี้ถึงเดือนตลอดได้ฮะมนุษย์คลาดำไปสลายกรมครูซาคลางเป้ไปคลาก็อาจจะจีการผู้พกหอกดำไปลุยลุยหมอกไปครูซาได้เข้าใจเนี่ยคลาดำไปธาสลายชีวิตคลางเป้สกจดตือหอกเกสกจัดตือประชาชนเกดำใบเอาคลุนไอมินชีวิตไม่เนี่ยเจ็ดสไลด์ยังเคยทำโดยสมัยโปรโจังกระทำมนุษย์มันจังหอกเทก็บรรทายดำใบทาสารชีวิตเป้จังรูนเอาเป้บันดำใบเอาหอกเกตัยจนการยังลุยตะโลงกี้ให้ยังทานลุยเตะเฮียได้ซาไตมนุษย์รูนเอ็กน้องจุ่มวิ่งสกได้สไลด์ได้ซาสกได้สไลด์ยังให้บ้านชีมนุษย์เห็นแหละปองเราได้ชีวิตแต่ที่ฉันเบื่อยิ่งไปแต่เลือกลำซานในการรู้ในดำใบสกได้สลายนั่นยังคือท่าฉบับสิจ้าหรือข่าวยิ่งบุ๋มปิ้งให้ตัวเองมาได้สกได้สลายนั่นโดยฉะนั้นเบื่อยิ่งสควอชลุ้นเยอะมีในท่ายิ่งสควอชลำซาอัตนในฉบับนั่นไปได้ยิ่งสควอชลำซาอัตนในฉบับเต้ไปยิ่งอ่านวัดเต้นั่นวิทย์เฟอร์พอลพลายชีวิตระบายเยอะนั่นมีสกได้สกรุมรุมเหมือนนี่นะจมูกนี่หรือเวียงนี่หนังนี่การท่าพอลพลายได้ยิ่งบุ๋มปิ้งให้ตัวเองมาเนี่ยคือท่าไปให้ยิ่งรู้ในนองพิจารณาเราเป็นได้ยังรู้นังนุ่งพิจารณาคือยังมีสักไรสักนี่สักเตียงกายสักเตียงกายถ้าเป็นเรื่องวิญญาณเราบอกเยอะนั่นคือสงบสักทั้งไงนี่เราเป็นได้ยังอัดสกอร์ลุนไอดังไงได้ยังอัดดังปีพลอยอันวอดอัดบินดังปีคลำซารูปมณีฉบับเสจ่าดังไงได้ยังเธอตามตูสนาในการโยนเคยเราบอกเยอะใบเจนปีเสจ่าเนี่ยคือยังคือยังประกันเนี่ยประกันโยทั้งยมเรือกระทำมนุษย์ไอดักนอมมนุษย์บานเจ้าคือโยทากรมนี่ไอดักนอมบานมากรมที่ทากรมมนุษย์ไอดักนอมบานเจ้ามนุษย์ประกันตะจีกาประกันกรมป้าเนี่ยกรมปัวโดยเช่นได้ซ่าหลายนึงได้ซ้ายพ่อในกาประการพ่อในกาโยนพ่อได้ได้เหมือนสปอร์ตหัวไหนนึงวิบังการนึงสิกระไดตกเนื้อสิกระไดตกเนื้อจังรูปมนต์เสจจะรูปประการยังมั่งคือได้รูปมนต์ในยังดาเนื้อไปได้ยังสปอร์ตส่วนไหนมีในยังสปอร์ตรูปมนต์สปอร์ตลำซาได้เติร์ดเฟ้อไปได้ยังจับดามอันวอเตอร์คือถ้าพอพลายในกาเสจจะนู้คือเธอยังมีการรูปรวมเนี่ยยังชนะเอาแต่สิกระไดประการยังอัดมีการใบใจจีบปะปู้ยังเอาเมียนกาดังพดอลยังเอาเมียนกาสอปรูจิตไนน์ยังมีนาศิกได้กาผมเป็นยาขึ้นในตะวันมาบักขึ้นกิเขายังแต่เรามาช่วยบายจูสังครัวบักขึ้นกิตรายังแต่ออสบายแค่นี้นี่คือจิตวิสัยจ้าไปได้ยังอ่านวัตรงอเนตเตอร์ยังเกิดท่ามนุษย์เล่นชลุกเนี้ยมนุษย์เล่นคังเนี้ยมนุษย์เล่นสอปเนี้ยมนุษย์เล่นจังชนะเนี้ยปีโป้บักขึ้นกิเขายังแต่ผมเป็นยาผมช่วยบายผมเป็นกิเป็นหนึ่งให้บักขึ้นกิตรายังออสบายยังเอาเตอร์จิตไนน์เพราะหนึ่งสู้ท่ามนุษย์มีจังบ้านในเดียดบ่ามนุษย์เคยจำนวนความผมเป็นใหญ่ขึ้นในหายหนึ่งโดยจึงเคยพลอยกับลูกกับแหล่ยังนะยังโยธมอยได้แต่จับผมเป็นตัวเวียเลยบำบัดอากับลูกกับแหล่ได้ยังชี้สัวได้มนุษย์เป็นปัญหาเดียดยังมันปัญหาสักไงได้ซาแต่มนุษย์อัดสกอร์ปีคลำซาสิจันนึงขณะยังอัดสกอร์ปีคลำซาสิจันนึงถือยังอัดสกอร์ปีกับตับไก่ตุ่นตีบ่อยังถือไอ้แต่ถือไอ้ดำใบยังสอกถือไม่ดำใบยังดอกเสียปัญหาชนะปัญหาหนึ่งหาได้ยังมันดังปีระเบียบดอกสลายโยชนะปัญหาหนึ่งไงเมาปียังใบใจปีฉบับสิจันเนี่ยกูการรวมในป่าระบอดชีวิตเนี่ยถือไอ้พอลพลายในการรุนนั่นคืออัปเมียงกุลบ่าบ่าลูกสาวการสกอร์ทุนไอ้นั่งหาไปโดยที่เอาไว้ดาลูกบานเลือกแล้ว
คือสกอตสัจจะทอนังไงบาดพี่บัวสตอมดาเดดูจำใจตั้งแต่สัจจะทัวประกาศยังเมาคือถ้าด่ารูปมุนด่าพลอยด่าฉบับอะไรยังเถื่อให้คณะยังอนุวัตตามฉบับตามรูปมุนตั้งแต่เถื่อจีวรบอยยังเถื่อชนะออกแต่งปัญหาคณะจีวรยังชนะปัญหาจีวรบอยยังศอกให้ศอกนั่งให้จีโกดาวได้เก็บบังการไว้ไว้มวยคือจ้องบานพอล ทำไรเจนปีกาบางการนั่นคือคลำซาบอกเวียนนั่นไอ้คลำซาบอกพี่คือซอกโดยยิงทอมจิตตะตายปากกากรลามก็คือจังเบียดดำใบปากกาปากกากรลามนั่นนะดามกากรลามนั่นคือปากกาปากกากรลามเบอร์เซนจะดามกาหนึ่งเบียปากกาปากกามาที่ดามนั่นก็วิอัดไปยาววิอัดคลำซาเจนยังได้เบอร์กันนะทอมจิตตะตายมั้งเจนนำบ้าคือปากกาพอลพลายเจนนำบ้าเบอร์เซนเวียเจนยังปากกาพลายได้เจนก็อัดคลำซาไม่เนี่ยสไวก็โดยคณีหลงก็โดยคณีบ้า มนุษย์ก็โดยคณีรุกขีพเซ็งเซ็งโดยคณีได้คือถ้าปวดด่าเมาส์ก็คือเอาปากกาพอลพลายคณะวิเอาปากกาพอลพลายรุกขีดึงวิตาจีอัดคลำซาชีวิตยืนโดยคณีได้คณะทอมชีตตะตายยืนเมาส์สัจจะทอนลูกด่ายืนเมาส์คือสำคัญคลำซาชีวิตบ่อยยืนนั่นคือการได้ยืนคลำซาชีวิตคือสิ่งใดศอกสิ่งใดอ่ำหนอเบอร์เซนได้ยืนบัตรสิ่งใดศอกบ่อยอ่ำหนอคือยืนบัตรคลำซาในชีวิตยังการรู้ในบ่อยยืนคืออัดคลำซ้ายอัดคลำซ้ายพี่บัวยืนรู้ในดำใบจอดจะเปียแต่เรื่องประ
nâng ngày cũng nôm cung cuôn song sắc nè nâng ngày ở thà bây giờ dương miên gà cũng nôm cung cuôn miên cầm hăng nên không chỉ vật bò dương nâng hái đại thua ở dương ca ruộng nơi bò dương nâng cứ thà ruộng nơi mỗi cái hạt ruộng nơi prà cha pì chấp bắp sạch chạ nâng hái đại đại thua ở chỉ vật bò dương biển tục chẳng hay bàn này thà dễ dễ chỉ ruộng mới lấy miên này thà chỉ vật bò dương cứ trời cao quấy đại chỉ đầm nọ sài bởi dương trong ban khâm ra chỉ vứt tôi để dương score ở vậy để chỉ sạch chặt thoát chi làm nó sai như ai bạn nó sai là ca mình tiệp luôn mà thiên bọt bọt chừng ca thì sập đàm muốn nâng như ai như vậy chuyện ban đấy ca mình tiệp luôn nó cứ chỉ ca score của ai nè việc toàn đào thà ca score của ai từng ở thế vì phụ huynh cứ thà ca mình tiệp luôn cứ chỉ ca nó vót từ tam khâm ra sạch chặt nâng đam bay ở dương đăng thần nạ tu nội tì ở vậy để sạch chặt lục bậc ca mà nu máu nâng từ tam khâm bùn khnà nâng từ tam rùa bùn nâng hay đã ở dương anh vót tới nâng anh ấy cái hai chỉ ca để dương chọc chỗ cái hai đặc ca mình tiệp luôn cứ ca anh vót từ tam khâm ra đam nâng ngay bàn tay bự sơn để dương mình anh vót đấy cái hai ẩm nuốt hay ẩm nuốt nâng cứ phò một bên cứ sạch đầy tục nâng ngay để dương lọt bỏ sạch hơi á chẳng cô đang mà nuốt cứ trong ban sạch đầy sọc ấy thưa cứ trong ban sạch đầy sọc đấy tụ bay này anh sọc ngay đôi chọn lì mía chẳng có tha làm bây giờ sạch đầy sốc từ bây giờ chỉ vứt ăn mà tạ bỏ quạt bán toa quạt sầm lạp kê cái nhét có cô đã có trong ban sạch đầy sốc bàn tay đầu pk vô bọc quạt nó cả nó vọt bọc quạt cứ prà chạ pi sập sạch chạ bọc sạch chạ tha làm bây sạch đầy sốc bán toa tần này ấy bạn để sai thắc luôn này ấy mình men chỉ mà chạ luôn này tê tại ông lì mía vô thắc quạt chỉ mà chạ nữa quạt trong thu ấy ban từ từ tam cô đã được quạt trong ban nữa chẳng quạt cầm nót sạch đầy sốc túc thân này lưỡi quạt tròn mẹ thử sầm lạp kê chê thế đưa quạt từ đó cô đã nâng จะอาการโยกขบปะจะปิสบับสัจจะหนึ่งให้ได้ทั่วก่อนมีตกปิพูสบับสัจจะเพียรธนาจังบานสิกได้สักตัวไหนบ่มราคนนี้แต่วิญญาณเราสิกได้สลายนายซาปรุสลายวิเชนสลายนายซาปรุลงงวิเชนงงนายซาปรุดาวกำหังนายยังบานพอลกำหังนายซาปรุดาวกำนุ่มวิเชนกำนุ่มนายซาปรุดาวกาสำลับวิ่งการกาสำลับมาวิ่งเหมือนนะโดยเช่นอาชีวบ่ายนั่นคือชีวบุตรประจักษ์เช่นปีฉบับสัจจะไอ้จังองลีมีมันแมนเชียชีบรรลุได้มีบันทึกล้วนนี่ชีบรรลุอ่ำนวลเห็นไหมปปุ่นเต้ ได้ที่มนุษย์บันทึกล้วนไปปุ๊บปั้นโจโจอยู่มือฉบับสิจ้าหายโลกบานเคยมีกีกาโจโจอยู่มือฉบับสิจ้านั่นทั่วจิตวิญญาณบานศอกกาบีจิตวิญญาณโลกตอนโจโจอยู่มือฉบับสิจ้าจิตวิญญาณโลกจิตตกได้นั่นเห็นไหมตกนั่นบานจิตโลกสวายเราต้องนอสายดำใบชนะตกหายสิ่งใดศอกนั่งไงจังบานปุ๊บปุ๊บโยมีกีสัจจะท้อตึบบุพเพลือจิตผู้องลีมีได้จังช่องคอยองลีมีบานตัวสวายได้องลีมีบานศอกได้เลยบานบานบานลงสระการสกอลทุนไอ้ทั่วเอายืน เล่นจังเบาเนี่ยเราเตะจะหายบ้านบ้านลูกสาวมีการเล่นจังสนุนท่าจอยลูกบรรทออปีสัปดาห์มุ่นคือประเทศบัตรการบรรทีพลุนทัตตาการบรรทีพลุนขนมสุกุมครูซาโต้ยมวยจังทัตตาคลำซาในการบรรทีพลุนนั้นยังไม่ได้ในขนมกรมครูซามวยประดามเชิงปีเยื่อแต่สกอลปีฉบับครูซา ฉบับกรุษาใจทำไมใจท่าสมาชิกต้องอ้อนในกรมกรุษานั่นคือจีสมาชิกได้มีนดำไล่จมูกนี่แต่เว้นแต่เมากรรมเอายื่นโยฉบับมุ้ยค่ะถ้าพระเจ้าไปฉบับสัจจะนั่นนะฉบับสัจจะลูกปราบธรรมมนุษย์การมาปิดท่อได้ผู้มนุษย์เพราะมนุษย์ใส่นึงคือท่ายื่นจับประเด็นสันที่ยื่นกุมนี่ล้างติดตามฉบับในสิ่งใดสลายเฮ้ยในซาดำเรือการในมนุษย์เพราะดำเรือการมนุษย์ใส่ยื่น
ตัวบิดเท้าจะได้ถ่ายแต่กรุบถ่ายแต่บัญชีเนี่ยตำรวจการนั่งจับปุ๊กนี่ตัวเป็นยังไงตัวตามกูการนี่ฉบับสุดได้สไลน์เนี่ยอ่ะได้สไลน์นั่งวิบังการจีกรมกรูซาอ่ะกรมกรูซานั่งบางเวลาการจะชี้สมาชิกทำไมอ่ะสมาชิกทำไมมาวนั่งคือทางวิบังการมาวิการมาวตามแต่ตามฉบับนั่งไงโดยสารฉบับนั่งฉบับตำรวจการนั่งนะ บ้านตำรวจการนอนมายืมมนุษย์เพราะนั่งมนุษย์ใส่วิถีรุ่นใดกู้ดำใบผมเป็นตำรวจการในตัวเป็นจำนวนนั้นคือตามฉบับสัจจะหนึ่งให้ได้เวียบังการที่สมาชิกทำไมให้ประกาศสมาชิกทำไมต้องเวียบเหมือนแมนเชียพอลในมนุษย์เพราะหรือมนุษย์ใส่ได้ตรายจีเนี่ยบังการติดตามกลุ่มนักตู้สนะนังการจองบานบอกลุ่นตีแต่คลาคือจองบานโกนใส่กลุ่มบานตัวสัตว์โกนเพราะนักคลาบานสัตว์โกนใส่จองบานโกนเพราะอัดบานตีเจ้าวินิธาให้บุญจองโกนตัวจีโกนฉลาดติดตามเอาไว้จะจึงจองก็อัดจองได้ย
ยืงกรอนแต่จีอ่านยืงกรอนแต่จีสมาชิกอ่านวัตถุตามฉบับสัจจะตะปันนังเตยยังให้บ้านในขนมฉบับครัวซาหนึ่งปีนาได้ยืงโยลงปีฉบับสัจจะเตยให้ยืงนอมในอ่านวัตถุตามฉบับสัจจะเตยยืงอัดบานประกันแต่ยืงจีมันุอัจจาหรือจีมันุขปุ่งปูนึกตรงกรมครัวซานเตยยืงกรอนในจีสมาชิกมันเนี้ยได้มีกระตับประกันบ่มเป็นดมรายการในตัววิญญาณได้สิ่งใดสลายตะปันนังเตยเอาปุ๊กบ่มเป็นดมรายการแต่ได้สมาชิกจีปุ่นจีโกนึงได้สิ่งใดสลายหา มันเป็นดําเนินการแต่ได้สมาชิกเจียปุ่นเจียโก้นั่งได้สิ่งใดสลายหายปุ่นโก้แต่ผมเป็นกระตับกันจุ่มปูปุ๊กหรือก็ได้สิ่งใดสลายตัวเองดิฉันเนี่ยฉบับสิจักคือดําเนินยังผมเป็นยี่ได้ทราบได้ยังมีดําเนินการนั่งได้ปุ่มมายังผมเป็นดําเนินการนี่ตัวเองมั้งได้สิ่งใดสลายนั่งหายคือจีการบันทีพลุนในจุ่มปูครูซาปั้นท้ายเบอร์ซึ่งที่สมาชิกนามุ่ยได้เหมือนพร้อมอันวัดแต่ตั้งคลำซาตินในใน ฉบับสิจ้านั่นคือเหมือนมีนการปฏิปลุนเตกเนื้อเป็นนาได้ยังอดมีนการปฏิปลุนกรมครูซานั่นหนึ่งการจริงจีตมโนให้ตมโนการจริงปีกาประการอำนวยต่างไอ้อำนวยทำไมอย่างนั้นยุทธาเอ้อันเจียวปุ๊กอันประกาศกบาลไหลมาหรือไอ้ได้มันสลับอันหรือไอ้ได้ไปช่างไว้อันหรือไอ้ได้มันสลับมันตัวสควอลอันถ้าอันจีเนี่ยมีน คุณเลยในอันนั้นได้ยินเกี่ยวกับเวียบกัดตะจีกาแต่มันควายกับดักนี้เวียกัดตะจีกาประกันเวียกัดตะจีกาแม่งี้เวียกัดตะจีกากัดตุกเรียโดยทราบแต่ยื่นประจักษ์เจนปีฉบับสัจจะนั่งให้จังให้บันในทางนองกรุงครัวซาเบอร์เสด็จยื่นจังไอกรมครัวซามวยอันวัดเบียนพอลพลายอ๋อเบียนกับไรจีวัตรมวยดับปิดประกอบมวยคือเสกได้สักนั่งดูตาแต่กรมสมาชิกต่างอ้อนนองกรุงครัวซานั่งยุลอัมพีกลัมซาแต่ในฉบับสัจจะให้นองนี้อันวัดกรุปเต อันวัดตามเต้กี่หายกับปฏิปลุนนั้นเติบกรมครูสานั้นวิจัยจิรัตพอลบ้านลุงฟรัตมาปุ่งลายนั้นเหมือนบ้านของการโกนมัสมาในอัดเมียนกุนได้ยังเอาไว้ได้กินเลือกลายเถื่อกาติเตียนริกุนตะเลกระนาปะอลิพีธาเก็บบ้านเลือกทาโลคำสนานบ้านนิยยิกาจิซาเทียนธรรมะอัดกุนมาเอ็มเมียนกุนนั้น ไม่เออคือปัจจัยมีนก้นปีผัวก้นระบบไม่เออมันแมนประเดี๋ยวปุ่นได้ประเดี๋ยวปุ่นนั่งที่บรอสตรายมันแมนเจียไม่เออได้จังยิ่งบานถ้าไปจะเลือกเฉพาะสัจจะคือสัจจะท่อสัจจะท่อเชื่อไม่เชื่อเออผัวมนุกการล้างเจนปีสัจจะท่อได้สัจจะท่อเจเนียริบจอมรูปปุ่มมุ่นต่างอ้อนทั้งดำไปยิ่งจับประเดี๋ยวสันทีตามปูทั้งอ่ะ ปูมนุกวิจัยมนุกปูสวาวิจัยสวาปูตมไรวิจัยตมไรปูสกายวิจัยสกายปูจิรุวิจัยจิรุปูจังอ้อนนั่นคือฉบับพุทธทอมันชี้สัจจะทอลูกดักฉบับเอาอยู่ต่อปูต่อประการพอลตามปูนั่งยังมาในท่ามันแม่นจึงจีเนปังการเต้เบื้องจีเนปังการปกติยังมีนกุลในปัญไตสัจจะทอลูกจีเนปังการยัง ในเพศสัจจะทอลูกมีนตำไหลลูกมีนกุลมาเนี่ยให้กุลนั่งขายกุลทอนั่งไงได้ยิงปลาถ้ากุลทอนั่งนะรุ่นนั้นมีนกุลทอกุลทอนั่งมีในท่ายื่นแต่ออกนี้คือจุ่มเปียกกุลทอทอลูกโตตรงยังล่างแต่งแต่งเอาปุ๊กแต่งมาได้แต่งโกนั่งสัตว์จะเปียกกุลทอต่างอ้อปีพรุ่งเนี่ยไอ้การมารุ่นนั้นดาวทอทอจีเนตโตตรงเอามีนจอดอเอามีนกับดาวเอามีนตึกเอามีนได้สมียเอามีนปูที่ต่างอ้อในเลือดพวกภายในนั่งเอาเนี่ยไอ้โยตะบกอมการพอหนังใบกุลปุ่งหนังรายการรุ่นน
แต่มวยได้คือคนเอาปุ๊กมาได้ก็คือทอนั่งจีเนี่ยตัวตรงยังล้างคนแต่มวยได้ให้ยืมแต่ออกเนี่ยเบิกกันนายยืมเนี่ยเนี่ยน้องมีแต่ดาวมีโยกคนเรียงเรียงรูนที่ตั้งเบียบัตได้เนี่ยเบียบัตคุณทอแต่บัตคุณทอวิวินี่แต่ทอแบบปุ้นลูกท่าก็มอยประมาทแต่ยืมประมาทวิวินี่สอบง่ายยืมให้วินี่ฮะวินี่จะสายเบื่อยืมโยท่าขย่มจีกบันขย่มมวยจ้ะขย่มมีนกรมครูซามวยขย่มมีนปุ้นยังมีนโกนบอกขย่มบอกขย่มตั้งครูย่อมจีเนี่ยมีนคนน่ะปุ้นย่อมตีตีตะกอดจีเนี่ยมีนคนนะโกนยังไงก็ไปตีตีทาวิจีเนี่ยมีนคนตีได้
ไม่ได้เอาเดียวยิ่งจ่าตัวจ่าตัวอ่ะปุ่นละกามอ่ะปุ่นละกามคือยังมีนอัดอายโรแก่ตาทวิการจุ่มโน่จุ่มแบบจำจุ่มวัดตีได้แบบยังจ่าให้โกนกี่พุกงยังมาดอไปโกนพุกงนุ่งตาโกนวิจิเนียมีนกุลเลยยังไม่อ่ะปีพุกการในปีเขมรยังกุกงกวาดยังเตรียมเตรียมยังมีนกุลเลยกวาดแต่ละนั่นไงอะไรนั่นก็เป็นอะไรยังจ่าตัวยังอร่อยบ้านหอยกวาดหมอกพุกงยังวิ่งตากวาดจุ่มเนียมีนกุลยังอ่ะจะแบบยังไปไอ้ตัวเลือกตีกุนจ่อตีกุนล้างสูรปีนะรุ
งบมพลื้อยังเปียบท่ามนุษย์เตียงอ้อเธอจะเปียกก้นทอเตยังบางยาดกุลนทอเอาไว้ไว้จิกุลปีปัวปดาวมีเจนปีเสือเอามีเนี่ยปลายนาประกาศเสือเพราะนั่นแต่อันนี่ก็มีทำมนุษย์ประกาศมนุษย์บ้านสมัยแต่มนุษย์แต่ประกาศเสือประกาศบ้านเขาเบอร์เซนในยังมนุษย์ประกาศมนุษย์บ้านฝ่ายจีกับมองบ้านบุญยุบลอบเลยกันนะปัจจัยนี้วิมนุษย์อ่านวัดติดตามฉบับเสจในทอมิจิทอเต้ได้ตักไตยังมีดับรายการเราเวียนมนุษย์พร้อมมนุษย์ใส่ได้เป็นเตอร์ปุ่งการพอตามปูเนี่ยปูมนุษย์ยังปตอตามปูเตอร์ปูอเมริกันปูปรังปูขมายปูไทยยังเตอร์คือถ้าติดตามปูยังเตอร์ยังไม่ได้ทาแต่อ่อนนั้นคือสตัจจิสปัสจัตเตได้ลูกดัชบับอายุงประกาศพรนั่งอ่ะให้เบอร์เซนยืนจิมจักรลวนไหนอุติฮอทาดาวมจิงปีโกนเลยปีปบาปดาวการจิงปีมนุษย์เลยอาวิยะเกาะชราอันดิฉันอาจจังประกาศกรุสาเตเตเว้ยมนุษย์โกหรือภายในชราหน้าโรไอเซียดบานเนี่ยภายในการจะเอียดได้มนุษย์การในชราเนี่ยยังใบประกาศโกนได้ปัจจัยเบื้องใบประกาศบ้านยังอัลโรไดกูประกาศสั้นช่วยมนุษย์มีดำเนินการเพลย์เพจต่อมีดำเนินการในทอมจิตตะไตมามีดำเนินการเปลือยเพศต่อส่วนยิงโยตนาวิปการติจิสกเด็กตุกก็เหมือนเช่นโดยฉะนั้นในแบบบ้านนี่ไว้ไว้ดับใบยิงบ้านสอกบ้านต่อยิงบุ๋มปิ้งดำเนินการในจิตดำเนินการบ่อยยิงขณะวิมีดำเนินการต่อยิงรอไว้ได้บุ๋มปิ้งดำเนินการยิงตัววิเคราะห์สอกบ้านไหมเนี่ยแต่ยิงใส่ตักต่อเราตักมาพักนำใบยิงบาดเสกใบยิงเคลียนต่อแต่ยิงหอยหอบใบบาดเคลียนตัววิสอกบ้านแต่ยิงงวยเก้งต่อยิงแต่เก้งนำใบสอกบ้านแต่ยิงงวยเก้งให้ยิงมันแต่เก้งนั่งวิตกก็เหมือนเช่นจังมันในฉบับเสจลูกเปียกยังท่าการการมองในเรื่องพบภายในนี่คือท่าเหมือนนู้จะเปียกกุนทอที่มันแมนมนุษย์คนเนี้ยเนี้ยสอดแต่เตียนตีโยกโกดังที่บ่าจากในที่ชั่วตะการเสจทอสังคมได้ลงในนิ่งเติมแต่บางสตาร์นี้ไปนี้สมสละแต่ตรมนิสันสมลงในนี้งรงจำตามดังสตาร์ในผีบรรจบนิดไงสายจีบรรโตตีโลกในสนามประชุมไม่ปกติกรอบรับอ่านการปฏิทินสายระยะเป็นวิมาลบ้านมักดอลตีมันจับหายเนียงขยมเจมีมีหนึ่งสาขาใหญ่ในประชุมไม่ปกโซมประสิทธิ์โปรเจย์เสรีมงคลจุดดับไฟเม็ดในสนามอจูบตายสำนางละอ๋อสกปรีบบวบประสาหนึ่งจกใจนรกรุบเพียรกันกางีโซมอกุล